హలో అందరికీ, ఇది చాలా సింపుల్ వీడియో అండి. పప్పుచారు చేస్తున్నాను. సో ఎవరికంటే వచ్చో వాళ్ళు నాకు సజెస్ట్ చేయండి, ఇంకా ఏం చేయొచ్చు అనేది. ఎవరికంటే రాదో వీడియోని ఫాలో అవ్వండి. ఇక్కడ చూపిస్తున్న వెజిటేబుల్సే కాకుండా మీకు నచ్చినవి కూడా తీసుకోవచ్చు. రాడిష్, ములంకాళ్ళని లేదా ఆనపకాయ అని మీ ఇష్టం. మీకు ఏది నచ్చితే అది తీసుకోండి. వెజిటేబుల్స్ అన్నీ వేసుకొని ఒకసారి మరగనివ్వండి. అడగంటకంట మధ్య మధ్యలో ఒక్కొక్కసారి కలుపుతూ ఉండండి. టొమాటోస్, ఉప్పు వేసుకొని మూత పెట్టి టమాటాలని దగ్గర పడనివ్వండి. ఇవి దగ్గర పడేలోపు చింతపండు పులుసుని రెడీ చేసుకుందాం మనం. ఈ స్టేజ్లో కారం వేసుకోవచ్చు. కారం పచ్చివాసన పోయేంత వరకు ఉడికించి చింతపండు పులుసుని కూడా కలుపుకుందాము. ఇప్పుడు మీకు తగ్గ కన్సిస్టెన్సీని అడ్జస్ట్ చేసుకోవచ్చు వాటర్ వేసుకొని. బెండకాయ ముక్కలు పెట్టుకున్నాం కదండి, అవి ఈ స్టేజ్లో వేసుకోవాలి. ముందుగా వేసుకుంటే పప్పుచారు అంతా జిగురుగా తయారవుతుంది. దాని తర్వాత కొంచెం కొత్తిమీర, కరివేపాకు వేసుకొని శుభ్రంగా మరగనివ్వండి. పప్పుచారు బాగా మరిగిన తర్వాత ఈ టైంలోని కొంచెం కొత్తిమీర వేసేసి సైడ్ని పెట్టండి. ఇప్పుడు తాలింపుకి రెడీ చేసుకుందాం మనం. మినప్పప్పు, జీలకర్ర, ఆవాలు, ఎండుమిరపకాయలు, వెల్లుల్లిపాయి. నేను ఇక్కడ ఇంగువ క్లిప్ తీయడం మర్చిపోయానండి. మీరు మాత్రం ఇంగువ వేసుకోండి. తాలింపు వేసిన తర్వాత కొంచెంసేపు మూత పెట్టి వదిలేయండి. తాలింపు వేసాము అంటే కొన్ని తుమ్ములు రావాలండి. కానీ వీడియో నచ్చినట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.